আল্লাহ তাআলার হুকুম যেগুলা আমরারে দিছইন আল্লায়, ইটা দুই ভাগে বিভক্ত। একগুলা অইলো হুকুকুল্লাহ, আর আরেকগুলা অইলো হুকুকুল ইবাদ, আল্লাহর হক, অইলো এবাদত, বন্দেগি ইত্যাদি। নমাজ পড়ি আমরা, বন্দার কুনু হক নাই। রোজা ধরি, বন্দার কুন্তা ই লগে নাই। কুরবানি দেই, বন্দার কুন্তা ই লগে নাই। আল্লাহরে রাজি আর খুশ করার লাগি আমরা কুরবানি দেই। আরো কিছু আছে মালি এবাদত, যেগুরে মালর লগে সম্পর্কিত, অইন্য মানষর লগে সম্পর্কিত, এগুন্তর নাম অইলো হুকুকুল ইবাদ, আল্লাহর বন্দা অকলর হক। আল্লাহর হক যেগুলা আছে, এগুলা যদি কুনু ধরনের কমি কুনু সময় অই যায়, যেমন নমাজ পড়তে কুনু একজন মানষে যেমনে ঘুমাইছলা, আর ঘুমাইতে ঘুমাইতে ফজরর অক্ত ঘুম ছাড়ছে না, বেইল উঠি আনলে ঘুম ছাড়িছে, নমাজ পড়লা, বা অইন্য কুনু কারণে এক অক্তর নমাজ ছুটি গেছে, ইটা আল্লাহর হকো কমি অইছে। আল্লাহর ই বন্দা বা বান্দিয়ে যদি আল্লাহর কাছে তওবা করে, আর মনে মনে পুরা শক্ত অইয়া তওবা করইন যে ইলা আর কুনুদিন যাতে নমাজ ছুটে না, অলা বাটে আমি সব সময় চলাফিরা করমু। এই দৃঢ় প্রতিজ্ঞা করিয়া আর যদি আল্লাহর কাছে মাফি চাইন, "আল্লাহ, আমারে মাফ করো, ভুলবশত অইগেছে, আর কুনুদিন যেলা নমাজ ছুটে না, আমি অলা থাকমু, নমাজ ছুটতে দিতাম নায়", তে আল্লায় মাফ করি দিলাইবা। কিন্তু হুকুকুল ইবাদ, বারো মানষরে দেখতে অসুবিধা অয়। গুড়ি তুলা ভাই। আরো নে। হুকুকুল্লাহ, আল্লাহর কাছে মাফি চাইলে আল্লায় মাফ দিলাইবা। রোজা ছুটিছে, নমাজ ছুটলে কজা করা লাগবো, কজা করিয়া মাফি চাওয়া লাগবো। রোজা ছুটিছে, তো ফিরিয়া আবার রোজার কজা ধরবা, আর আল্লাহর কাছে মাফি চাইবা, আল্লায় মাফ দিলাইবা। কিন্তু হুকুকুল ইবাদ, মানষর লগে সম্পর্কিত অইন্যর হক যেটা, ইটা আপনে আল্লাহর, মানষর লগে দুষ করিয়া আল্লাহর গেছে চাইলে কাম অইতো না। আল্লাহর হক অর্থাৎ এবাদতো কম বেশ অইলে আল্লাহর কাছে তওবা করলে মাফ মিলে, আর মানষর লগর সম্পর্কিত কুনু কিচ্ছু যদি কম বেশ অইয়া থাকে, তে শুধু আল্লাহর কাছে মাফি চাইলে অইতো নায়, যার লগে আমার হক তলফি অইছে, যার লগে আমার হকো বেশ কম অইছে, দুইয়ারা মাফ চাওয়া লাগবো। পইলা তার কাছে মাফ চাওয়া লাগবো, চাইয়া তারে রাজি আর খুশ করা লাগবো, এর বাদে আমি আল্লাহর কাছে চাওয়া লাগবো। কারণ কুনু মানষর হকো কম বেশ করতাম না, ইটা আল্লাহর হুকুম এবং নির্দেশ। তো আল্লাহর হুকুম অমান্য করছি, আর যার লগে বাদ ব্যবহার করছি, তার হকো কমি করছি, যার কারণে দুইওজনর কাছে, আল্লাহর কাছে এবং তান বন্দা বা বান্দি যার লগে হকো কম বেশ অইছে, তার কাছেও চাওয়া লাগবো। হাদিসো আছে, আল্লাহর রসুলে ফরমাইন, কিয়ামতর দিন আল্লাহর বহুত বন্দা বান্দি অকল হাশরর ময়দানো গিয়া উঠবা। যারা নমাজ, রোজা, নফল রোজা, নফল নমাজ, তসবিহ, জিকির, আজকার, তহলিল ইত্যাদি করছইন, সদকা খয়রাত অকলও দিছইন, হজ করছইন, উমরা করছইন, নবীজির জিয়ারত করছইন, যার কারণে যথেষ্ট নেকি অকল আছে। এই নেকি অকল লইয়া আল্লাহর সামনে হাজির অইবা বিচারের সময়ে। আল্লাহ তাআলার যে সময় বিচার শুরু করবা, ওই সময়ে আরেক গুরু মানুষ হাশরর ময়দানর দৌড়াইয়া আইবো, এনর আল্লাহর সামনে আইয়া তারা আরেক বিচার দিবো। তান তো নেকি আছে, নমাজ পড়িছইন, জীবনে নমাজ ছাড়িছইন না। মসজিদো গিয়া নমাজ পড়ছইন জমাআতে, বেটা মানুষ, বেটি মানুষ, ঘরর অন্দর মহলো নমাজ পড়িছইন, নফল রোজা ধরছইন, তসবিহ, তহলিল, জিকির, আজকার করছইন, ফকির, মিসকিন, এতিম, অসহায়, মসজিদ, মাদ্রাসাত লিল্লা দিছইন, নেকি অকল আছে। আরেক বেটা আইয়া হাজির অইবো, আইয়া কইবো, "আল্লাহ, আপনার অউ যে বন্দার বিচার এখন আপনে শুরু করছইন, ওই মানুষটা টাইন আমি 10 টেকা পাওনি আছলাম দুনিয়ার জমিনো, বউত তাগদা দিছি, আমার 10টা টেকা দিছে না, আমার এই 10টা টেকার বদলা চাই।" আরেকজন আইয়া আজিবো, কইবো, "আল্লাহ, এই মানুষটায় আমার দোকান আছে, আমার দোকান তনে মাল লইয়া আনছে, 100 টেকার মাল লইয়া 50 টেকা দিছে, আর কইছে 50 টেকা বাদে দিমু, কিন্তু বাকি জিন্দেগি গেল, আমার ই 50 টেকা দিছে না, আমার ইগুন্তর বদলা চাই।" আরেকজন আইয়া আনিবো অলা, আরক বিভিন্ন লাইনর পাওনিদার, পাওনদার অকল আইবা। আইয়া এইভাবে আল্লার কাছে বিচার দিবা। আরেকজন আইয়া আজিবো, কইবো, "আল্লাহ, দুনিয়াত তার শক্তি বেশ আছিল, আমার লাগাবাড়ির মানুষ হে, তারা চাইর ভাই, গুষ্টিও বড়, আর আমি একলা একজন, আমার আর ভাইয়াইনও নাই, গুষ্টিও নাই। আমার জমিন ঠেলিয়া কতখান লইয়া গেছে গিয়া, আমি বিচার হিসাব লাগাইয়া তার লগে পারছি না, আমার জমিন এক আত নিছে গি ঠেলিয়া, আমার অখানর বদলা চাই।" আরেকজনে আইয়া কইবো, "আল্লাহ, ইগিয়ে আমারে দুনিয়াত থাকতে মারছে, আমার অখানর বদলা চাই।" আরেকজনে আইয়া কইবো, "আল্লাহ, দুনিয়াত আমারে গালিয়াইছে, আমার অখানর বদলা চাই।" আরেকজনে কইবো, "আল্লাহ, দুনিয়াত আমার খালি গিল্লা করছে, আমার গিল্লা করছে, অখানর বিচার চাই।" আরেকজনে আইয়া কইবো, "আল্লাহ, ইগিয়ে আমার ফুড়ির বিয়া লাগছিল বালা এক জাগাত, এই মানুষটায় ভাঙ্গানি দিয়া হুদাল্লা কয়টা বদনাম আমার গলাত লাগাইয়া, এই খবরটা আমার ইলা দুষ কুন্তা আমারও নাই, মেয়েরও নাই, ছেলেরও নাই, এর বাদে অতা দুষ অকল দিয়া ভাঙ্গানি দিয়া আমার মেয়ের বিয়া দাবাইছে, অইতে দিছে না। আল্লাহ, আমি অখানর বিচার চাই।" আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইরা, আল্লাহ পাক পরওয়ারদিগারে আলমে তার বিচার শুরু করবা। 10 টেকা পানেওয়ালা যে বেটা 1 টেকার বিনিময়ে কতটা নেকি দিত, আল্লায় নির্ধারিত করিয়া দিবা। একটা গালির বিনিময়ে কতখান নেকি দিত, আল্লায় নির্ধারিত করিয়া দিবা। 1 ইঞ্চি জমির পরিবর্তে কতখান নেকি দিত, আল্লায় নির্ধারিত করিয়া দিবা। এইভাবে যত পাওনদার আইবা, প্রত্যেক পাওনদারর লাগিয়া যে বস্তু দুনিয়াত তাইন করছিলা, এর বিনিময় দিবার লাগিয়া আল্লায় নেকি নির্ধারিত করিয়া দিবা। আর ফরিস্তা অকলে তান যে নামায় আমল, নমাজ পড়ছইন, রোজা ধরছইন, তিলাওয়াত করছইন, তসবিহ, তহলিল, হজ, উমরা ইত্যাদি করছইন, এইগুলা করিয়া যে নেকি লইয়া হাজির অইছলা, ফরিস্তা অকলে তারারে দেওয়া শুরু করবা। ফরিস্তা অকলে দেওয়া শুরু করবা। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, দিতে দিতে এক সময় আইবো, আল্লাহর বন্দার সমস্ত নেকি পাওনদার অকলে বাটিয়া লইয়া গেছইন গিয়া। এখন দেখা যায় কিন্তু এখনো পাওনদার রইছইন, এখনো পাওনদার রইছইন, নেকি শেষ অইগেছে, পাওনদার রইছইন, কিতা করা যাইতো এখন? ফরিস্তা অকলে কইবা, "আল্লাহ, পাওনদার রইছইন, কিন্তু বেটার তো দিবার সামান আর নেকি কুনু কিছু নাই। যা নেক আমল করিয়া দুনিয়ার জমিন তনে আইছলো, পাওনদার অকলে সমস্ত লইয়া গেছইন গিয়া, এখন কিতা করতাম আল্লাহ?" আল্লাহ তাআলায় কইবা, "যারা পাওনদার, তারা যেহেতু তান কাছে নেকি পাইবার আর কুনু সামান তার কাছে নাই, অতএব প্রত্যেকটা 1 টেকার পরিবর্তে অতটা গুনা, যে বেটা পাওনদার তার গুনা আনিয়া এনর গাড়ো দেও, যে বেটা পাওনদার গালির বদলা পাইতো, ও বেটার গুনা আনিয়া একটা গালির বদলা অতটা গুনা তার গাড়ো দেও, আরেকজনর জমিন ঠেলিয়া আনলো 1 ইঞ্চির বদলা অতটা গুনা তার গাড়ো দেও, আরেকজনর দোকান তনে বস্তু আনছিল বিনিময় দিছে না, তার বদলা তুমি অতটা গুনা তার গাড়ো দেও। উল্টা ফাকিরে আনিয়া যেগুলো পাওনদার তারার গুনা দেওনদার যে বেটা তার গাড়ো আনি দেওয়া শুরু অইবো।" আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে পস্তাইতরা আর কইতরা, "হায় রে হায়, অত নেকি লইয়া আমার ই উম্মতটা হাশরর ময়দানো আল্লাহর সামনে গিয়া হাজির অইলো, কিন্তু এখন একটা নেকি নাই, পাল্টা তার সমস্ত আমলনামা মানষর গুনায় সমস্ত আমলনামা ভরি গেছে, যার কারণে আল্লায় হুকুম দিবা ফরিস্তা অকলরে, ফরিস্তায় গাড়ো ধরিয়া ধাক্কা দিয়া উন্দা করিনি জাহান্নামো ফালাইবা।" কউক্কা নাউযুবিল্লাহ। আইজ আমরা লেনদেনর চিন্তাও করি না। বউত মানুষ নমাজি আছে, বউত মানুষ আমরা মুসলমান, নমাজি, রোজাদার, টুপি মাথাত দেই, দাড়িও আছে, দাড়িও আছে, টুপি মাথাতও দেই, নমাজও পড়ি, রোজাও ধরি, পীর সাবর গেছে বয়াত অইছি, তসবিও মারি, মগর মুআমালাতো বড় খাস্তা, বড় দুর্বল। মুআমালাতো, মানষর লগর ব্যবহারো, মানষর লগর কারবারো অত্যন্ত দুর্বল। ইলাও নমাজি আছে, মসজিদো আইয়া ফাড়া স্যান্ডেল দারো থইয়া বালাখান লইয়া যায় গিয়া। ইলাও নমাজি আছে, মসজিদ তনে যাইতে সময় স্যান্ডেল নাই, এক নমাজিও নিছে না নি। ইলাও নমাজি পর্যন্ত আছে আমার সমাজো। আমার দুস্ত অকল, বুজুর্গ অকল, আল্লাহ পাক পরওয়ারদিগারে আলমর এই ফয়সালাটা খুব ভালা করি খেয়াল করউক্কা। কোরআন শরীফর সূরা আম্মা ইয়াতাসাআলুনর আখের অংশ অইলো, আয়াতর আখের অংশ অইলো, ওয়ায়াকুলুল কাফির, ওয়ায়াকুলুল কাফিরু ইয়া লাইতানি কুনতু তুরাবা। হাশরর ময়দান যেদিন কায়েম অইবো, আল্লায় এক সময়ে আল্লাহ পাক পরওয়ারদিগারে আলমে জীবজন্তু অকলর বিচার করবা। জীবজন্তু অকলর বিচার অইবো, খালি মানুষের বিচার নায়, জীবজন্তুর বিচার অইবো। এগু শক্তিশালী আছিল, আরেগু দুর্বল আছিল। শক্তিশালী অগুয়ে দুর্বল অগুরে মারছে। কিয়ামতের ময়দানো আল্লায় শক্তিশালী অগুরে দুর্বল বানাইয়া দিবা, আর দুর্বল অগুরে শক্তিশালী বানাইয়া দিবা। দুনিয়ার জমিনো যে পরিমাণ জুরে হিগুরে দুষ মারছিল বলদে, ওই পরিমাণ জুরে অগুয়ে দুষ মারবো, বদলা লইবো। এর বাদে আল্লাহ তাআলায় এইভাবে সমস্ত পশু পক্ষী অকলর বিচার করিয়া এক সময়ে আল্লাহ তাআলায় হুকুম দিবা, "কুনু তুরাবা।" সারা জীবজন্তুরে হুকুম দিবা, "তুমরা মাটি অইযাও", সারা মাটি অইযাইবো। যে সময় জীবজন্তু সারার বিচার করিয়া কিলাকিলি আর কুন্টাকুন্টি যেটা দুনিয়ার জমিনো অইছলো, হিংদি ফারাইছলো, এগিয়ে আরেগুরে গুতা বাছলো, এগিয়ে আরেগুরে, এই সবর বিচার করিয়া আল্লায় হুকুম দিবা, "তুমরা মাটি বনি যাও", তারা মাটি বনি যাইবো, আর কুনু বিচার নাই। তখন আল্লাহর জাতে ফরমাইরা, বেঈমান কাফির যারা, যারা আল্লাহর উপরে ঈমান আনছে না, নবীর উপরে ঈমান আনছে না, নবীর কথা মানছে না, আল্লাহর হুকুম মানছে না, নবীর অনুসরণ করছে না, আল্লাহ তাআলায়, আল্লাহ পাক পরওয়ারদিগারে আলমে তো ইতার বিচার করবা। ইতায় যে সময় দেখবো, হায় রে হায়, পশু পক্ষী অকলর বিচার করিয়া শেষ, তারা তো নাজাত পাইলাইছে, মাটি বনি গেছে, আর তারার কুনু সাজা নাই। তখন তারা পস্তাইবো আর কইবো, "ইয়া লাইতানি, হায় রে হায়, যদি আমি মাটি অইযাইতাম, হায় রে হায়, যদি আমারে এইভাবে আল্লায় যদি আমরারে হুকুম দিতা আর কইতা, 'তুমরা মাটি বনি যাও,' তা অইলে মাটি বনিয়া একবারে সমস্যার সমাধান অইযাইতো।" ইনো মাটি বনা নাই, মানষর মাটি বনা নাই, জিন্নাতর মাটি বনা নাই। ওই তো দুই জাত বিচার নায়নি, জিন্নাত আর ইনসান, এই দুইও জাতর বিচার অইবো, এই দুইও জাতর বিচার অইবো। সেই বিচারর দিন কুর লাগি ভাই, মুআমালাতটা বড় কঠিন বস্তু অইয়া থাকছে, আমরা একবারে হিসাব করি না, একবারে হিসাব করি না। হাদিসর মধ্যে আইছে, হযরতে আবু হুরায়রায় বর্ণনা কররা, "লা ইয়াদখুলুল জান্নাতা লাহমুন নাবাতা মিনাস সুহতি ওয়া আওলা বিহিন নার।" হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু ফরমাইরা, যে মাংসটা আপনার আমার বডির মধ্যে হারাম মাল খাইয়া বনবো, যে মাংসটা আপনার আমার বডির মধ্যে হারাম মাল খাওয়ার কারণে বনবো, এই মাংসর টুকরা জন্নতো যাইতো নায়। ওয়া আওলা বিহিন নার, জন্নতো যাইতো নায়, তে কানো যাইবো, আসমানো উড়াল দিবো নি? বুলে না। এই মাংসর টুকরার বালা জাগা অইয়া থাকছে, আল্লাহর রসুলে কইতরা জাহান্নাম। কউক্কা নাউযুবিল্লাহ। হারাম খাবার কারণে, হারাম খাবার কারণে শরীলো যে মাংস অইবো, এই মাংসর ঠিকানা জাহান্নাম। আমরা হালাল খাই তো বডিত রক্ত মাংস অইয়া সারা বডিত সমানভাবে ছিতরে, হারাম খাইলে আগলা টিউমার অইযায়, ইলা কুনতা আছে নি? কউক্কা না, টিউমার অয় নি হারাম খাইলে? বুলে টিউমার অইছে অনো ফোনাত, আর ফিরিস্তা অকলে ধরিয়া অগু কাটিয়া নিয়া জাহান্নামো দিলাইবা, বাকি বেটা জন্নতো, অলা নি ব্যাপার? জি না। হালাল খাইলে যেলা সমস্ত বডির মধ্যে রক্ত মাংস ছিতরে, হারাম খাইলে অলা সমস্ত বডির মধ্যে রক্ত মাংস ছিতরে। তার মানে কি দাঁড়ায়? বুলে আমি যখন হারাম খাইছি সারা শরীলো ছিতরিছে, অতএব আল্লাহর জাতে, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঘোষণা পাখিরে, আমি যে হারাম খাইছি, এই হারাম খাওয়ার কারণে, তার মানে অইলো যে মানষে হারাম খাইবো, বেটা অউকুয়া, বেটি অউকুয়া, এই মানুষ জাহান্নামো যাইবো। কউক্কা নাউযুবিল্লাহ। আমি যে আয়াত তিলাওয়াত করছি, আল্লাহ পাক পরওয়ারদিগারে আলমে কইতরা, "ইয়া আইয়ুহাল্লাযীনা আমানু লা তাকুলু আমওয়ালাকুম বাইনাকুম বিল বাতিল ইল্লা আন তাকুনা তিজারাতান আন তারাদিম মিনকুম।" ইমানদার অকলরে ডাকিয়া কইতরা আল্লায়, "ইয়া আইয়ুহাল্লাযীনা আমানু, হে ইমানদার অকল, লা তাকুলু আমওয়ালাকুম বাইনাকুম বিল বাতিল।" তুমিতাইন একে অইন্যর মাল সম্পদ নাহক, নাহক ভোগ করিও না, নাহক ভোগ করিও না। একজনে আরেকজনর সম্পদ নাহক তরিকায় ভোগ করিও না। ইল্লা আন তাকুনা তিজারাতান আন তারাদিম মিনকুম। হ্যাঁ, যদি বদলা বদলি করিয়া অয়, ব্যবসার মাধ্যমে যদি অইয়া থাকে, একজনে আরেকজনর সম্পদ নেও ব্যবসার মাধ্যমে, মজদুরির মাধ্যমে, মোলাজমতর মাধ্যমে, তে ইটাত কুনু বাধা নাই। একে অইন্যে রাজি অইয়া। একজনে দোকান দিছে ব্যবসা করবার লাগিয়া, হে তার মাল তুমারে দিবো, তুমি তার মালর মূল্য দিবায়, কুনু বাধা নাই। একজনর মাল আরেকজনে নেওয়াত, কিন্তু আর তার মাল রইছে না। আপনে যখন পয়সা দিলাইছইন, তখন ইটা আপনে আপনার মাল বানাইয়া তার দোকান তনে আপনে আনতরা। একজনে জমিন বেচিতো, আরেকজনে জমিন লইছো, ই জমিন তো তুমি যেখান লইছো, ইখান ভোগ করতায়। অইলে বড় আফসোস লাগে মাঝে মাঝে হুনার বাদে। অউ 4-5 দিনর ভিতরে আমরার মাদ্রাসার কালেকশনো গেছলাম এক আমিন সাবর বাড়ি। তাইন এক গাঁওর নাম ধরিয়া, আমার বাড়ির ধারো ই গাঁও, নাম ধরিয়া কইছইন যে বড় বুতু অইছইন মানুষ। আমিও প্রসঙ্গ তুলিছিলাম জমিনর নামজারি করার প্রসঙ্গ। কইছইন, মানুষ বড় বুতু অইছে, কিভাবে পরর জমিন নিজর নামে আনা যায়। কইয়া এক গাঁওর নামও কইছইন। গাঁও ইখান তান বাড়ি আমার বাড়ির তনে এক 20 কিলোমিটার দূর অইবো। গাঁও যেখান কইছইন, ইখান আমার বাড়ির তনে 2 কিলোমিটার দূর অইবো। নাম কইছইন আমরারে কইয়া কইছইন, বিল খুসুস এই গাঁওর মানুষ একবারে বুতু অইগেছে, একজনর জমিন কিভাবে আরেকজনে নিতো। বুখারী শরীফর হাদিস, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা কররা, আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, মাত্র আধা হাত পরিমাণ জমিন যদি কুনু একজন মানষে আরেকজনর যদি বলে ঠেলিয়া নেয়, বলে দখল যদি করিলায়, তার জমিন নায়, আরেকজনর জমিন যদি দখল করে ঠেলিয়া নেয়, কুনু লাইনে হারাম পন্থায় যদি নেয় গিয়া, বেচা কিনার মাধ্যমে নায়, বলজুরি করি লইয়া যায় গিয়া, এতে ভাইর জমিন ভাইয়েও নিতে পারে, বইনর জমিন ভাইয়েও নিতে পারে, বইনর জমিন বইনেও নিতে পারে, লাগা জমিনর মালিকেও নিতে পারে। কে নিছে ইখানর মাত নাই, কুটুমে নিলা নি না, আনা কুটুমে নিলা, মুসলমানে নিল নি না, আনা মুসলমানে নিল, ইখানর মাত নাই। আমার রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, কিয়ামতর দিন এই পৃথিবী যেখান আছে, ومن الأرض مثلهن، الله الذي خلق سبع سماوات ومن الأرض مثلهن। আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমাইরা, আল্লাহ ওই জাত যে জাতে আসমান বানাইছইন সাতটা, সেইম ভাবে আল্লাহর জাতে জমিনও বানাইছইন সাতটা। জমিন একটা নায়, সাতটা। সাতটা জমিন আছে, যেলা সাত আসমান, ওলা সাতটা জমিন আছে। সাত জমিন আগলা আগলা না এখানো, ই মাতে মুফাসসিরিনর মধ্যে মতানৈক্য আছে।